আসসালামু আলাইকুম। Welcome to Sylheti অনলাইন। আমি শেখ জুয়েল আহমদ। এই মুহূর্তে আছি মৌলভীবাজার সদর উপজেলার 1 নং খলিলপুর ইউনিয়নের শেরপুর বাজারো। আসলে ভিউয়ার্স, আপনারা জানরা গ্রাম বাংলার ঐতিহ্যবাহী যে নৌকা বাইচ, আজকে নৌকা বাইচ দেখাত গ্রাম বাংলার বা যেরা ইগুলা বালা পাইন, দেশ বিদেশর অনেক মানুষ অকল, তারা কিন্তু ই দুইও পারো আইছইন, উসমানীনগর এবং শেরপুর দুইও পারো কিন্তু লাখ লাখ মা বইনাইন, ভাই, চাচা, অনেক মানুষ অকল তারা আইছইন ইগুলা দেখাত। দেশ বিদেশ থাকি অনেক ভাই বইন অকল যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আজকে এই মুহূর্তে আপনারা সিলেটি অনলাইনর লগে থাকবা, ইনশাআল্লাহ আমরা সিলেটি অনলাইনর মাধ্যমে আজকে আপনারারে নৌকা বাইচ দেখানির চেষ্টা করমু। ভাই বইন অকল, আসলে দেশ বিদেশ থাকি অনেকজন যারাও জয়েন অইছইন, প্রত্যেকরে জাজাকাল্লাহু খাইরান। আর শেরপুর আকি মোটরসর স্বত্বাধিকারী এনাম ভাই, এনাম ভাইর মাধ্যমে আজকে কিন্তু ইখানো এই যে নৌকার মাঝে আমি আছি, অউ নৌকার মাধ্যমে আমরা নৌকা বাইচ দেখাইমু। অন্য দেখতা পাররা অনেক মা বইনাইন, ভাই বইন বা আত্মীয় স্বজন বহুতজন তারা ইখানোর মাঝে তারা আইছইন, আইয়া নৌকা বাইচর যে সৌন্দর্য, সৌন্দর্য উপভোগ করতা। এবং ই যে পারো আমরা আছি, আমরা কিন্তু কি একদম আউটসাইড আমরা আইছি। আউটসাইড অউ কারণে আইছি, অনেক মানুষ যারা আছইন, যারা লাইভ দেখবা এই মুহূর্তে, যারা জয়েন অইছইন, তারারে একটুক নৌকা বাইচর সৌন্দর্য দেখাইবার লাগি। আপনারা দেখতা পাররা আমরা যে নৌকার মাঝে আছি, ই নৌকার মাঝে কিন্তু অনেক শৌখিন আলা মানুষ, তারা লন্ডন প্রবাসী অনেকজন এবং তারা আত্মীয় স্বজন সহ তারা প্রত্যেকরে লইয়া আইছইন নৌকা বাইচর আনন্দ উপভোগ করার লাগি, মৌলভীবাজার থাকি আইছইন। আসলে তারারও জাজাকাল্লাহু খাইরান, ইখানোর মাঝে তারা আইয়া ই সুন্দর জিনিসটা উপভোগ কররা। আর ইনশাআল্লাহ আমরা ধীরে ধীরে তারার গেছ থাকি জানমু তারার কতটুকু বালা লাগের ই নৌকা বাইচ যেন তারা দেখাত আইছইন। আর আমরা আসলে সিলেটি অনলাইন চ্যানেলো আমরা সবসময় সিলেটি ভাষায়ও আমরা কথা কই, কারণ অইছে ওয়ার্ল্ডর বিভিন্ন দেশো আমরার সিলেটি ভাই বইনাইন যারা আছইন, তারা কিন্তু সিলেটি ভাষাটা তারা বালা পাইন। আমরা চাই ওয়ার্ল্ডর বিভিন্ন দেশো যারা থাকইন, তারা সিলেটি মাত তারা যখন হুনবা, তখন কিন্তু তারার খুব বালা লাগবো। আর আসলে নৌকা বাইচ দেখাত ইখানো হাজার হাজার মানুষর আগমন। আমরা কিন্তু কি একদম আউটসাইডো আমরা আইছি, ইখানো বেশি একটা মানুষ ইখানোর মাঝে নাই। তো ইনশাআল্লাহ আমরা নৌকা ঘুরাইলে, নৌকাটা একটু ঘুরাইলাইন ভাই সাহেব। আমরা ইনশাআল্লাহ নৌকাটা একটু ঘুরাইলিমু এবং নৌকার ই যে আশেপাশে আপনারা দেখতা পাররা, ইখানো কিন্তু তেমন একটা মানুষ উনুষ নাই। ওই দেখইন, ইখানো কিন্তু তেমন মানুষ নাই, একদম মানুষর সংখ্যা কম। আর আমরা যে সাইডে আছি, ই সাইডে আইছি একমাত্র মানুষর ঝামেলা কম, অউ কারণে আইছি, যাতে নৌকা বাইচটা আপনারারে আমরা দেখাইতাম পারি সুন্দরভাবে। আর সকল লগে থাকবা। আর কে কুনান থাকি দেখরা, প্লিজ কমেন্টর মাধ্যমে জানাইবা। শাহিন ভাইয়ে লেখছইন লন্ডন থাকি দেখরা। আমি দেখতাম পারাম ওয়ার্ল্ডর বিভিন্ন দেশ থাকি, কেউ লন্ডন থাকি বা বিভিন্ন দেশ থাকি যারাও দেখরা, প্রত্যেকরে জাজাকাল্লাহু খাইরান। ভাই বইন অকল, আসলে আমরা জানইন, আপনারা জানইন, আমরা কিন্তু সিলেটি অনলাইনর মাধ্যমে বিভিন্ন জাগাত সিলেটর যে সৌন্দর্য আছে বা সিলেটর ঐতিহ্য আছে, ওগুলা সিলেটর বা গ্রামগঞ্জর যে সৌন্দর্য আছে, আমরা ওগুলা সবসময় তুলিয়া ধরি। ওগুলা তুলিয়া ধরার একমাত্র কারণ অইলো গিয়া, ওয়ার্ল্ডর বিভিন্ন দেশো আমরার সিলেটি ভাই বইন অকল যারাও আছইন, তারা কিন্তু ইগুলা খুব মিস করইন। বিশেষ করি প্রবাসী যারা আছইন, তারা কিন্তু ইগুলা খুব মিস করইন। আমরা কিন্তু তারারে দেখাইবার লাগি, প্রবাসী যারা আছইন এবং সিলেটর বারা যারা আছইন, তারারে কিন্তু ইগুলা দেখাইবার লাগি আমরা সিলেটি অনলাইন থাকি আমরা লাইভো যুক্ত অইছি। আর ইনশাআল্লাহ এই মুহূর্তে ভিডিওটা ক্লিয়ার আছে নি, কুনু ভাইয়াইন্তে জানাইলিবা। আর দেখতা পাররা আপনারা নৌকা বাইচ দেখার লাগি কিন্তু নৌকার মাঝেও অনেক মানুষ অকল নৌকা রিজার্ভ লইয়া তারা আইছইন। দুইও পারো অনেক মানুষ, অখন একটু কিছুক্ষণর মাঝেও মানুষর যে সমাগম ইনশাআল্লাহ আপনারা দেখতা পারবা। আর নৌকা বাইচ কয়েকটা বাইচ অই গেছে অলরেডি। আমি কিন্তু, এমডি শাকিল ভাই লেখছইন শেরপুর থাকি দেখরাম, জাজাকাল্লাহু খাইরান। কয়েকটা বাইচ অই গেছে অলরেডি, কয়েকটা বাইচ অইছে অলরেডি, কিন্তু আমি সবগুলা দেখাইতাম পারছি না। আমি নেটওয়ার্কর প্রবলেমর কারণে কিন্তু আমরার লাইভটা একটু বিঘ্ন অই গেছিল, অউ কারণে অনেক সময় ধরি লাইভো ঢুকতাম পারছি না। আর এই মুহূর্তে অউ যে জাগার মাঝে আমরা দাঁড়াইয়া আছি, ইটা অইলো গিয়া শেরপুর কুশিয়ারা নদীর মধ্যস্থানো আমরা আছি। অউ মধ্যস্থান থাকিও নৌকা বাইচ কিন্তু কুশিয়ারা নদীর যে মধ্যস্থান আছে, অউ মধ্যস্থানর দিক দিয়া কিন্তু নৌকা বাইচ অয়। আমরা অউ জাগার মাঝে আছি, অউ জাগা দিয়াও নৌকা আইবো। আপনারারে খুব ধার থাকি, খুব কাছ থাকি আমরা দেখাইতাম পারমু। এই মুহূর্তে যারা সিলেটি অনলাইনর লাইভ ভিডিও দেখরা, প্রত্যেকে প্লিজ ভিডিওটা শেয়ার করবা। শেয়ারর মাধ্যমে অন্যান্য ভাই বইন অকল যারা আছইন, তারারে দেখার সুযোগ করিয়া দিবা। আর ভিডিওটা ক্লিয়ার আছে নি, কুনু এক ভাইয়ে জানাইলিবা প্লিজ, ভিডিওটা ক্লিয়ার আছে নি, কুনু এক ভাইয়ে জানাইলিবা। আর ইখানোর মাঝে দেখতা পাররা বালুর নৌকা বা বিভিন্ন নৌকা লইয়া ভাই বইন অকল অনেকজন তারা আছইন, তারা কিন্তু আনন্দ উপভোগ কররা। আর সূর্য একটু উফত থাকার কারণে কিন্তু তারা দেখতা পাররা না। তো শেরপুর আকি মোটরসর স্বত্বাধিকারী, বিশিষ্ট ব্যবসায়ী এনাম ভাই আছইন, এনাম ভাই একটু মাতবা, তাইনর কেমন লাগের একটু ও বিষয়ে কইলে কেমন লাগে? এনাম ভাই, কেমন লাগের আপনে যেন আইছইন, এই দেখেন। আসসালামু আলাইকুম। আলহামদুলিল্লাহ, খুব ভালা লাগের। আলহামদুলিল্লাহ, খুব ভালা লাগের। অনেক মানুষ, আর আমার কিছু মেহমান আইছইন, তারা মৌলভীবাজার থাকি, তারারে লইয়া নাও লইয়া চক্কর দিরাম। আলহামদুলিল্লাহ, জাজাকাল্লাহ খাইরান, খুব ভালা লাগের। তিনটা দেখিয়া আরছি এই পর্যন্ত। তিনটা দেখিয়া আরছি। এখন মনে হয় ফাইনালটা অই যিবো। মুরব্বী, আমি কিন্তু একটা জিনিস লক্ষ্য করছি, মুরব্বী যারা আছইন, তারা কিন্তু কেউ তারার নাতি বা বিভিন্ন ছোট বাইচ্চাইন্তরে লইয়া, মুরব্বী বয়স্ক চাচাইন, তারা কিন্তু আইছইন নৌকা বাইচ এইটা উপভোগ করতা। আসলে গ্রাম বাংলার সবচেয়ে ঐতিহ্যবাহী যে নৌকা বাইচ যেটা, এটা আজকে শেরপুর কুশিয়ারা নদীর মাঝে যারা আয়োজন করছইন, আয়োজক ভাইদেরকে জাজাকাল্লাহ খাইরান, ইলাখান সুন্দর একটা প্রোগ্রাম আয়োজন করার লাগি। আসলে নেটওয়ার্ক বিঘ্ন থাকার কারণে কিন্তু আমরার লাইভটা একটু সমস্যা অইছে। অউ যে নৌকাগুলা দেখরা, অউ নৌকাগুলা কিন্তু নৌকা বাইচো অংশগ্রহণ করের। আর ইখানর মাঝে বিভিন্ন এলাকা থাকি কিন্তু নৌকা লইয়া বিভিন্ন ভাইয়াইন অকল আইছইন, আপনারা দেখতা পাররা। আর নৌকার যে, ইখানর মাঝে অনেক মানুষ অকল, হাজার হাজার মানুষর সমাগম, হাজার হাজার মানুষ অকল আছইন ইখানর মাঝে। নৌকার যে ভাইয়াইন অকল অনেকজন আছইন, ইখানো দেখতাম পাররাম সেজিম ভাই আছইন, সিলেটি মিডিয়া থাকি সেজিম ভাইরে জাজাকাল্লাহ খাইরান, তাইনও লাইভ কররা। আর ইখানো বউত মানুষ অকল, দুইও পারো কিন্তু অনেক মানুষ অকল। চাচা, আপনার কেমন লাগের একটু কইবা প্লিজ? একজন চাচারে কিন্তু, না, আপনে মাতবা, আমি তুলমু। ওকে, ওকে। ইখানর মাঝে দেখতা পাররা দুইও পার থাকি কিন্তু হাজার হাজার মানুষর সমাগম। অনেক মানুষ অকল, লাখ লাখ মানুষ অকল ইখানর মাঝে তারা আইয়া নৌকা বাইচ দেখাত তারা আইছইন। অনেকজন কিন্তু আমরা দেখতাম পাররাম গাছর উপর থাকি লটকিয়া তারা নৌকার বাইচ দেখার লাগি গাছর উপরে তারা উঠিয়া কিন্তু দেখরা, জীবনর ঝুঁকি নিয়া। তারারে কিন্তু কমিটির পক্ষ থাকি নিষেধ অর, তারা ইলাখান দেখতা না। প্রত্যেক সময় মাইকর মাঝে কর যে তারা মানে বিপজ্জনক অবস্থায় তারা নৌকা বাইচ দেখতা না, সুশৃঙ্খলভাবে পারো বইয়া তারা নৌকা বাইচ দেখার লাগি। আর আসলে ইখানর মাঝে নৌকা লইয়া অনেক মানুষ অকল আইছইন, তারা কিন্তু নৌকার মাঝে থাকিয়া দেখরা, পারো বইয়া যারা দেখরা, ইনো কিন্তু কমিটির পক্ষ থাকি কিন্তু একটা প্রোটেক্ট ইনো দেওয়ার সব সময়। আবার গাছর উপর থাকি কুনু রিস্কর মাঝে বা ব্রিজর উপরে যাতে হাজার হাজার মানুষ যাতে না বইন, না বইয়া যাতে না দেখইন, যাতে ব্রিজরও ইনো কুনু বিঘ্ন না ঘটে। তে ভাই বইন অকল, আপনারা যারা এই মুহূর্তে সিলেটি অনলাইনর লগে যুক্ত অইছইন, ভিডিওটা শেয়ার কইরা অন্যান্য ভাই বইন অকলতরে দেখার সুযোগ কইরা দিবা। আসলে বিদেশ প্রবাসী যারা আছইন বা সিলেটর বাইরে যারা আছইন, তারা কিন্তু গ্রামগঞ্জর যে ঐতিহ্যবাহী নৌকা বাইচ, যেগুলা কিন্তু তারা দেখার লাগি কিন্তু খুব আগ্রহে তারা মানে থাকইন। আর তারা কিন্তু যখন বাংলাদেশর ই যে নৌকা বাইচর সৌন্দর্য আছে, তারা সিলেটি অনলাইন লাইভর এই মুহূর্তে নৌকা বাইচ দেখাত, নৌকা বাইচ